వాటర్ వేస్తాను చెట్లకి. ఇంకా మాకు చాలా చెట్లు ఉన్నాయి. మాకు ఒక గార్డెన్ ఫార్మ్ హౌస్ ఉంది. నేను మిరపకాయ చెట్టు వేసాను. కారంగా ఉంటుందిగా. ఇంకా నేను ఆ చెట్టుని మార్నింగ్ కూడా ఫస్ట్ దాన్ని వాటర్ వేస్తా. ఒకవేళ నేను ఎక్కడికైనా బయటకు వెళ్తే నేను మా ఫ్రెండ్కి చెప్తా ఇంకా దాన్ని చూసుకోవాలి బాగా అనుకొని. ఇంకా దానికి చెట్టు వస్తే దానికి ఏదైనా ఫ్లవర్స్ వస్తే నేను చాలా హ్యాపీ అవుతాను. చిన్న మొగ్గ రాగానే నీకు ఏమనిపిస్తుంది ఫ్లవర్స్కి? నేను చాలా హ్యాపీ అవుతాను. నేను ఎక్సైట్మెంట్ నేను తట్టుకోలేను.